గుడ్ ఆఫ్టర్నూన్ ఫ్రెండ్స్. ఈరోజు మనం వచ్చేసి మనకి లాంగ్వేజ్ బోర్డ్ ఎలా మార్చుకోవాలో చూద్దాం. చాలామందికి ఆన్లైన్ క్లాసులు జరుగుతూ ఉంటాయి. ఆన్లైన్ క్లాసుల్లో తెలుగు క్లాస్ ఉంటుంది, హిందీ క్లాస్ ఉంటుంది, ఇంగ్లీష్ ఉంటాయి. అలాగా మనకి తెలుగు టైపింగ్ అలాగా, హిందీలో టైపింగ్ ఎలాగా అని మనకి వీటికి ఏ యాప్స్ అవసరం లేదు ఫ్రెండ్స్. ఈరోజు మనం దాని గురించి తెలుసుకోబోతున్నాం. వితౌట్ ఎనీ యాప్ మన ఫోన్లోనే ఉంటుంది ఫ్రెండ్స్. ముందు మనకి ఈ ఫోన్లో మనకి చాలా వరకు ఫోన్లో డిఫాల్ట్గా జీబోర్డ్ అనే కీబోర్డ్ ఇస్తాడు ఫ్రెండ్స్ కంపెనీ వాడు. ఈరోజు దాని గురించి మనం ఎలా చేంజ్ చేసుకుని చూద్దాం. ఫస్ట్ మీరు ఏదన్నా మెసేజింగ్ యాప్స్ కానీ వెళ్ళండి. ఇక్కడ ఉంది కదా ఫ్రెండ్స్, నేను సెర్చ్ చేసేటప్పుడు ఇక్కడ మీకు చూస్తే సెట్టింగ్స్ ఉంటుంది ఫ్రెండ్స్. ఇక్కడ సెట్టింగ్ చూడండి, ఇక్కడ సెట్టింగ్, ఈ సెట్టింగ్ దగ్గర ట్యాప్ చేయండి ఫ్రెండ్స్. ట్యాప్ చేస్తే మీకు ఇక్కడ లాంగ్వేజ్ ఉంది ఫ్రెండ్స్. లాంగ్వేజ్లోకి వెళ్ళండి. మీకు ఇంకా నా దగ్గర చూస్తే ఇక్కడ లాంగ్వేజ్ ఇంగ్లీష్ వచ్చే ఉంది ఫ్రెండ్స్. ఇప్పుడు నాకు తెలుగు, హిందీ కావాలి. వాటి కోసం నేను ఇక్కడ మీరు యాడ్ కీబోర్డ్ ట్యాప్ చేయండి. ట్యాప్ చేస్తే మీకు ఏం కావాలో అంటే ఏ లాంగ్వేజ్ కావాలి. నాకు ఇప్పుడు తెలుగు కావాలి. తెలుగు సెర్చ్ చేయండి, వచ్చింది తెలుగు. తెలుగు ఇండియా, తెలుగు లెటర్. నేను తెలుగు ఇండియా కావాలి. ఓకే, మీకు ఎలా కావాలి అంటే ఇంగ్లీష్లో టైప్ చేస్తే తెలుగులోకి రావాలా, అది ఉందండి. లేదా మీకు తెలుగు టైపింగ్ వస్తే తెలుగు టైపింగ్ చేసుకోండి, లేదా హ్యాండ్ రైటింగ్. నాకైతే ఇప్పుడు తెలుగు అంటేనే ఇష్టం. ఇంగ్లీష్లో తెలుగు నాకు అవసరం లేదు. నాకు ఓన్లీ తెలుగు టైపింగ్ ఇష్టం. మీకు మళ్ళీ సెలెక్ట్ చేసుకుంటే మల్టీ టైపింగ్ ఎనేబుల్ అయింది ఫ్రెండ్స్. అది నాకు ఇక్కడ తెలుగు వచ్చింది. ఓకే, ఇంకా డన్ ట్యాప్ చేయండి. మళ్ళీ ఇంకో హిందీ కావాలి. హిందీ అంటే ట్యాప్ చేయండి, సెర్చ్ చేయండి. హిందీ ఇండియా సెలెక్ట్ చేయండి. దీంట్లో కూడా మనకి ఇంగ్లీష్లో టైప్ చేస్తే హిందీలోకి రావాలా. హిందీలో మళ్ళీ మనకి హిందీ టైపింగ్ వచ్చింది, హిందీని చేసుకోవచ్చు. మళ్ళీ హ్యాండ్ రైటింగ్, మళ్ళీ కాంపాక్ట్ అని ఇందులో ఉంటాయి ఫ్రెండ్స్. నాకైతే హిందీ మళ్ళీ ఇంగ్లీష్ టు హిందీ అండ్ హిందీ టైపింగ్ రెండు కావాలి. సో మల్టీ టైపింగ్ ఓకే డన్ చేసుకున్నాను. ఇంకా మీకు వచ్చేసినట్టే ఫ్రెండ్స్. మీకు ఇక్కడ చూసుకుంటే అయిపోయింది. బ్యాక్ వచ్చేద్దాం. ఇక్కడ మీకు వరల్డ్ సింబల్ ఉంటుంది ఫ్రెండ్స్. ఈ వరల్డ్ సింబల్ దగ్గర ట్యాప్ చేసుకుంటే మీకు లాంగ్వేజ్ మారుతూ ఉంటాయి. లేదా మీ స్పేస్ బర్ని అలా పెట్టుకొని ఉన్నా మీకు చూడండి ఇంగ్లీష్, తెలుగు, హిందీ. ఇదేంటంటే ఏబీసీ టు హిందీ అండి ఫ్రెండ్స్. ఇక్కడ నాకు ఇంగ్లీష్ టైపింగ్ మీరు ఇలా పెట్టుకోవచ్చు ఏదన్నా. ఇంకోటి మన బ్యాక్గ్రౌండ్ వాల్ పేపర్ ఇంకో మోడల్ ఉంది ఫ్రెండ్స్. మనకి ఇలానే కాకుండా మీరు ముందు మనకి ఏంటంటే ఇంకో రకంగా కూడా ఉంది ఫ్రెండ్స్. మనకి ఇలాగా సెట్టింగ్స్లో కాకుండా మాకు ఇలా రావట్లేదు అంటుంటే మీరు సెట్టింగ్స్కి వెళ్ళండి. ముందు సెట్టింగ్స్కి వెళ్ళిన తర్వాత సెర్చ్లో లాంగ్వేజెస్ అండ్ ఇన్పుట్ ఉంటాయి ఫ్రెండ్స్. కొంతమంది లాంగ్వేజ్ ఉంటాయి, లేకపోతే ఇన్పుట్ అని ఉంటుంది. లాంగ్వేజ్ అని ఇన్పుట్ ఉంది నా దాంట్లో ట్యాప్ చేయండి. ఇక్కడ మీకు లాంగ్వేజెస్ గూగుల్ వాయిస్ టైపింగ్, జీబోర్డ్, టాక్ బ్యాక్, బెయిలీ. ఓకే, లాంగ్వేజెస్ జీబోర్డ్ అని ఉంటుంది. దాని దగ్గర ట్యాప్ చేయండి. చాలా వరకు జీబోర్డ్ అని డిఫాల్ట్గా కీబోర్డ్గా ఇస్తుంటాడు. మీరు దాని దగ్గర ట్యాప్ చేసుకుంటే మీకు ఇక్కడ ఉంటాయి ఫ్రెండ్స్. ఇది కూడా ఇందాక మనం చేసుకుంటే ఇవి ఉంటాయి ఫ్రెండ్స్. ఇప్పుడు మనం కింద ఇక్కడ ప్రిఫరెన్సెస్ నెంబర్ వాటి అన్ని నెంబర్ పైన ఎనేబుల్ చేసుకుంటే ఇలా ఉంది. చూద్దామని ఒకసారి చూపించాలి. సపరేట్ ఇంకో వీడియో చేస్తాను ఫ్రెండ్స్. ప్రస్తుతానికైతే దీని గురించి ఫస్ట్ నెంబర్ అంటే మనకి నెంబర్ అంటే చూడండి, ఇక్కడ నెంబర్ మనం ఎనేబుల్ చేసుకోగానే చూడండి పైన వచ్చేసి నెంబర్ పైన వచ్చేసిద్ది అనమాట. అది నెంబర్ అంటే మామూలుగా మీకు ఇలా కూడా వస్తాయి ఫ్రెండ్స్. ఎమోజీ చుక్కి, షో లాంగ్వేజ్ చుక్కి, షో ఎమోజీ చుక్కి అంటే మనకి ఎమోజీస్ ఉంటాయి ఫ్రెండ్స్. మనకి నవ్వుతున్నట్టు స్మైలీస్ ఉంటాయి. అలా కావాలనుకుంటే అదొక క్యూ ఉంది. ఇప్పుడు మన కింద చూసాం కదా, మనం వరల్డ్ సింబల్ నవ్వుతే అలా లాంగ్వేజ్ మారుతుంది. అలాగే దానికి కూడా మన హ్యాండ్ రైటింగ్ అంటే ఒక రైట్కి ఉంటుంది ఫ్రెండ్స్. అంటే మనకి రైట్ హ్యాండ్ టైపింగ్ అనుకోండి, రైట్ సైడే ఉంటుంది. అది
నాకు ఆఫ్లో ఉంది, నాకు ఓకే. కీబోర్డ్ లైట్ నార్మల్, హైట్ నేను మీడియంలోనే ఉంచుకున్నాను. స్టిక్కర్ ఎమోజీ స్టిక్కర్స్ ఇది ఆన్లో ఉంటే ఏంటంటే మనం దేని గురించి సెర్చ్ చేస్తున్నాం అది వచ్చేసి మనకి సెంటెన్స్ బట్టి సౌండ్ అండ్ కీ ప్రెస్. ఓకే, నాకు ఎనేబుల్ కావాలి. వాల్యూమ్ అండ్ కీ ప్రెస్ సిస్టమ్ డిఫాల్ట్. ఓపెన్. ఓకే, నెక్స్ట్ మీకు బ్యాక్గ్రౌండ్ కలర్ అలా చూసుకోవచ్చు. నేనైతే మీకు ల్యాండ్స్కేప్స్ ఉంటాయి, లైట్ గ్రానైట్ ఉంటాయి, డార్క్ గ్రానైట్ ఉంటాయి, లేదా మీరు పర్సనల్ దానే పెట్టుకోవచ్చు. పర్సనల్ ప్రొఫైల్ మీ ఫొటోస్ యాడ్ ఉంటే ఇక్కడ మీకు ప్లస్ సింబల్ టైప్ చేసుకుని రావచ్చు ఫ్రెండ్స్. ఇక్కడ అది నేనైతే సిస్టంలో చూసుకోవచ్చు, మీరు కలర్స్ కూడా పెట్టుకోవచ్చు డిఫాల్ట్. కానీ నాకు ఇక్కడ ల్యాండ్స్కేప్స్లో బాగుంది ఫ్రెండ్స్. సో నేను ఇది పెట్టుకుంటాను. డౌన్లోడ్ అవుతుందంటే ఇక్కడ కీ బోర్డర్స్ అంటే కీకి లైన్స్ ఉంటాయి చూడండి, అలానా. లేకపోతే మాకు అలా వద్దు ఇలానే బాగుంది అనుకుంటే మీ ఇష్టం. చాలా వరకు ఇష్టంగా కీ బోర్డర్స్ ఆన్లోనే ఉంటాయి, అది ఓకే. నేను అప్లై చేసుకుంటున్నాను. దట్స్ ఇట్ ఫ్రెండ్స్. నెక్స్ట్ లైట్ టైపింగ్, వాయిస్ టైపింగ్, క్లిప్ బోర్డ్. ఇప్పుడు మనం కాపీ చేసుకున్నాం, మనం చూపించుకుంటున్నాం కాపీ చేయగానే. సెర్చ్ డైరెక్ట్ కాంటాక్ట్ సెర్చ్, అది ఫ్రెండ్స్. దీనికోసం అయితే మనకి ఏ యాప్ అవసరం లేదు. చూడండి ఒకసారి, ఇదిగోండి అట్లాగా నాకు వచ్చేసింది. చూడండి నాకు సౌండ్ కూడా వస్తుంది. సెట్టింగ్స్ ఇక్కడ మనకు వచ్చేసిద్ది. ఇది ఫ్రెండ్స్ 2 టైప్స్. మనకి ఇక్కడ లాంగ్వేజ్ దీంట్లో కూడా చూసుకోవచ్చు. ఇదేంటంటే ఇక్కడ మన కీబోర్డ్లో ఇంకో ఆప్షన్ ఉంటుంది ఫ్రెండ్స్. ఇది తెలుగులో ఇంగ్లీష్లో టైప్ చేసి తెలుగు రావచ్చా, లేకపోతే తెలుగు నుంచి ఇంగ్లీష్ అలా మనం కూడా చూసుకోవచ్చు. ఓకే, దట్స్ ఇట్. ఇది ఒక ఆప్షన్ ఫ్రెండ్స్. మళ్ళీ జియాక్ స్టిక్కర్స్, ఇది ఏంటంటే మనం థీమ్ మార్చుకోవచ్చు. ఇందాక చూసాం కదా మనం, అది. ఇంకోటి క్లిప్ చూసారు, ఇందాక చూపించాను కదా మీకు, పేస్ట్ చేసుకున్నది కనపడతాయి. షేర్ జీబోర్డ్ మనం షేర్ చేసుకోవచ్చు. నేను మీకు షేర్ చేస్తాను ఫ్రెండ్స్. ఈ జీబోర్డ్ అనేది మీకు ఈ జీబోర్డ్ లింక్ నేను మీకు డిస్క్రిప్షన్లో కూడా ఇస్తాను. అక్కడ కూడా మీరు డౌన్లోడ్ చేసుకోవచ్చు. 1 హ్యాండెడ్ చెప్పాను కదా మీకు, ఇలా ఉంటుందని 1 హ్యాండెడ్. దట్స్ ఇట్ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో కానీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకేం డౌట్స్ ఉంటే కామెంట్లో అడగండి ప్లీజ్. థ్యాంక్స్ ఫర్ వాచింగ్. Subscribe to my channel Motilal Tech Telugu. Thank you.